안녕하세요. 김장작물 정식과 파종 후 보름 정도가 지났는데요. 중간 점검차 자라는 모습 보여드리려고 합니다. 한랭사 안에 심었던 배추가 자리를 잡았더군요. 한랭사 밖에서 사진을 찍어 많이 아쉽지만 조금 지나고 나면 꽃처럼 예쁠 것 같습니다. 저는 배추 흰나비 피해를 줄이려고 한랭사 안에서 배추를 키우고 있는데요. 만일 벼룩벌레 피해가 많다면 소주와 물을 1:1로 섞어서 뿌려주면 좋다고 합니다. 얼마 전에 이웃님이 소주와 물을 1:1로 섞어서 뿌려준 후기를 보여주셨는데요. 아주 깨끗하게 자랐더군요. 소주만 있으면 벼룩벌레를 방지할 수 있습니다. 그리고 벼룩벌레 피해를 줄일 수 있는 방법은 배추과 작물을 연작하지 않으면 됩니다. 김작물은 8월 20일에 파종을 했었는데요. 테이크아웃 커피컵과 페트병 반을 잘라 씌워준 보람이 있었습니다. 39개 중 2개만 흔적이 없고 전원 무사해서 2개인 다른 컵에 있는 모종을 옮겨 심었더니 자리를 잡고 잘 자라고 있습니다. 파종 후 태풍이 2번이나 지나가고 비가 많이 내려 모종이 무를까 걱정도 했었지만 다행히 컵 안에 들어있으니 비도 덜 맞아 좋았습니다. 9월 1일에는 작은 구멍으로 모종이 비집고 올라오길래 컵을 모두 빼주고 북주기를 해서 모종이 쓰러지는 걸 방지했습니다. 이후에 태풍이 한번 다녀갔지만 무르지 않고 잘 자라고 있습니다. 그리고 9월 13일에는 모종이 벌레를 이길 정도로 컸기 때문에 한 개만 남기고 모두 뽑아다가 열무 비빔밥을 해 먹었는데요. 둘이 먹다가 하나 죽어도 모를 정도로 꿀맛이었습니다. 텃밭이 넓으면 열무라도 더 뿌리고 싶은데 많이 아쉽네요. 사실 김작물 실패할까 염려되어 포트에 또 파종을 했었는데요. 잘 자라 모두 텃밭으로 보냈습니다. 이 아이들은 나중에 보여드리겠습니다. 그동안 순무도 많이 자랐습니다. 조금 더 키워 새싹 샐러드로 먹으려고 아직 솎아주지 않고 있는데요. 순무 크기를 위해서는 내일이라도 솎아주고 싶은데 요즘 모기가 얼마나 극성인지요. 텃밭에 갔다가 바로 도망오기 바쁘답니다. 얼른 순무가 자라 김치 담고 싶은 마음 가득한데요. 이래서 농사를 짓다 보면 세월이 유수같이 빠르다는 말이 실감이 납니다. 알타리무도 잘 자라고 있습니다. 순무처럼 많이 뿌렸으면 솥과 비빔밥 해 먹으면 좋을 텐데요. 이번엔 씨앗을 너무 아낀 것 같습니다. 무 종류는 씨앗을 채종하기가 쉽지 않더군요. 혹시라도 이 방송 보시면서 알타리무 고종종자를 보유하고 계신 분은 열무 씨앗이나 강화순무 씨앗 그리고 토종갓 씨앗과 교환 부탁드립니다. 그리고 제가 좋아하는 토종갓도 싹이 많이 나왔습니다. 김장김치에 넣어주고 백김치에도 넣어도 톡 쏘는 매콤한 맛이 좋지요. 동치미에 넣어주면 연한 보라색 빛이 나고 맛도 좋지만 쪽파를 넣고 갓김치를 만들면 정말 맛이 좋습니다. 이렇게 김장 작물들이 잘 자라고 있으니 텃밭에 나가면 저절로 입이 귀에 걸립니다. 9월 13일에는 홍산마늘 심을 곳에 고토 비료와 붕사를 넣어 주었습니다. 이번 주 일요일에 유박과 뿌리에 좋은 비료 그리고 퇴비를 넣어주고 2주 후에 마늘을 심어야 되는데 추석 연휴에 마늘을 심게 생겼습니다. 올해는 추위가 빨리 올 것 같더군요.
예년에 비해 최저기온도 최고기온도 낮은 편입니다. 그래서 그런지 생강도 토란도 바왕다약도 막바지로 힘을 내고 있더군요. 10월 상순에 수확을 할 수 있으면 마늘 파종하는 데 지장이 없을 테지만 밑이 얼마나 실하게 들었는지는 캐봐야 알겠지요. 오늘 김장작물 얘기하다가 너스레를 떨었네요. 지금까지 시청해주신 이웃님들 참으로 감사합니다. 좋아요와 구독은 제게 큰 힘이 되지요. 그리고 소통의 댓글은 제가 이웃님 채널을 방문할 수 있게 합니다. 건강하게 지내세요.